އެކަލޭގެފާނު އަތްފުޅުގައިވާ އެއްޗަކުން އުޑުތަކަށް އިޝާރާތްކުރެއްވި އުޑު އަމިއްލައަށް ފުނޑުފުނޑުވެގެން ވެއްޓުނު ކަލިމަ މީ. ތައުޙީދުގެ މަތިވެރި، ޙައްޤުގެ މަތިވެރި. އެކަމް މި ދާންޖެހޭ ގޮތަށް މޫނު ތެރެއަށް ލާފަ އޭގެ މައްޗަށް އަރަން މިޖެހެނީ. ފައިތަނު، ފައިތަނު وقل جاء الحق وزهق الباطل. ކާކު ރުހޭ؟ ﷲ ރުއްސުވާނީ ޝައިޠާނާ ރުހޭ؟ މުސްލިމުންނޭ. އަޅުގަނޑު ބުނަނީ ޑެންމާކު މީހުން ރަސޫލު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކާޓޫނު ކުރަހައިގެން އެކަމާ ކަންބޮޑުވެ މުޒާހަރާ ކުރަނީ. ތިމާ މި ފައިތަނު ދުއްވާލާ އުޅެނީ. މާނަ މުޒާހަރާ ކުރަނީ ނިމާދެއް. އަނެއްބައިގެ ކޮޅުކޮޅު ގޮވާލީމަ، ބައެއް ބައެއް ސޫރަތު ކާފު ކަނޑާގެން، އަނެއްބައި ސޫރަތު ނޫނު ކަނޑާގެން. ހަމަ މުސްލިމް. އެހެން މިކަންކަމަށް ސަމާލުކަން ދޭން ފަސް. ބައެއް މީހުން ޤުރުއާނަކީ ކިޔަވަން ބާވާލެވޭ އެއްޗެއް، ދަންނަ ހިތްޕަން ބާވާލެވޭ އެއްޗެއް. ފާރު ފާރު މީހަކަށް ދީންވެރިކަން އެނގޭނީ މީހާ ސިޓިން ރޫމް ވަނީ އަމުނާނެގެ ކުރުސީ ބާވާ، ސޫރަތުލް ފާތިޙާ ބާވާ، ފަލަޤް ނާސް، އާޔަތުލް ކުރުސީ، އިންނާސް، ޤުލް ޔާ އައްޔުހަލް ކާފިރޫން، މީގެ ޗާރު ނެގިފަ، ޗާރު ނެގިފަ ހަތަރު ގުލް ކޮށްފަ އަމުނާނެ. ދެން އިންނަ ދީން، ދެން އެތާ އަނެއްކަމަށް ޓީވީ ބަލަން މަންޒަރުތަކެއް ބަލަން އަދި ﷲ ޖާމިނަށް ހޯމްވޯކް ޖީބަ ދީންވެރިކަން. އެ އަޅުގަނޑު އުޅުމުން ޤުރުއާން އެއީ އަޅުގަނޑު ކިޔަވަން ބާވާލެވޭ އެއްޗެއް. އޭނާގެ ޢަމަލުކޮށް ބާވާލެވޭ އެއްޗެއް. އަޅުގަނޑު އުޅުމުން ބާވާލެވޭ އެއްޗެއް ނޫން. މިކަމުން ސަމާލުކަން ދޭށޭ. އަޅުގަނޑު ފައިތަން އިންޑިއާ ބަލާ، އިންޑިއާ ބަލާ ޕޯސްޓަރ. ދެން އޭނާގެ ސިފާ ބަލާ، ދެން ސިފާ ބަލާ. އަޅުގަނޑު ދިމާވި އިންޑިއާގެ ގެނެސް ޕޭޕަރެއް ކޮށްފަ، އަމިނަ ދިމާ ދައްކާ، ވަރަށް ގިނަ ފެންނަ. ދިވެހިރާއްޖޭގެ އާންމު ގޭގެ ހުންނަ އަލިފާން އަސްކޮޅު ކިޔާ އެއްޗެއް. އަޅުގަނޑު ކުރިން ދެކޭ އަލިފާން އަސްކޮޅެއް. އެއީ ޝިޔަޢީގެ އެއްޗެއް. ސުންނީގެ އެއްޗެއް ނޫނޭ. ޝިޔަޢީ މަޒްހަބެއް އަލިފާނަކީ އިލާހެއްކަމަށް ގަބޫލުކުރާ ބައެއްގެ މަޒްހަބެއްގެ ފޮޓޯއެއް އެއީ. އަހުގެ އަލިފާން އަސްކޮޅެއް އަތްތިލައިގަ ކިޔާ ފޮޓޯއަކާ، ބުރާންގެ ފޮޓޯއަކާ. އެ ސުންނަތް ޖަމާޢަތު އަހުލުވެރިންގެ އެއްޗެއް ނޫން. އެކަމަކު ހަމަ އާރަ ފޭކް ރެފަރެންސް ދިޔަގެން ކޮންމެ އެއްޗެއް. އިސް ދެން އަޅުގަނޑު ދެކުނީ މި ހަދާފަ މީހާ ބަރަކާތުގެ އެއްޗެއް އެއީ. އުރުދޫ ބަލި އެއްޗެއް. دکان اور مکان کی خیر و برکت کے لیے۔ ދުއްކާނު މި ވިޔަފާރިކުރާ ތަންތަނާ ގޭގެ ބަރަކާތް ހިއްޕާ ހުރެ. އެއްކަލަ އަބޫބަކުރު ޞިއްދީޤު، އަނެއްކަލަ ޢުމަރު ބިން ޚައްޠާބު، އަނެއްކަލަ ޢުޘްމާނު ބިން ޢައްފާން، އަނެއްކަލަ ޢަލީ ބިން އަބީ ޠާލިބު، ހަތަރު ކަލަ ހަތަރު ޚަލީފާ ނަޖާ ޗާރު ގުލް ލިޔެ. ޗާރު ގުލް މި ކިޔަނީ ހަތަރު ގުލް. قل يا أيها الكافرون، قل هو الله أحد، قل أعوذ برب الفلق، قل أعوذ برب الناس. މީގެ ޗާރު ގުލް. މި އުރުދޫ މާނަ މީގެ ޗާރު ގުލް މީ. ޗާރު ގުލް ލިޔެފަ އެ މެދުގަ ލިޔެފަ، ތިރީގަ ލިޔެފަ، کسی کام کو شروع کرنے سے پہلے اس کو دیکھے گا، اسی کام کو پورا ہو جائے۔ މި އެއްވެސް ކަމެއް ކުރަން ފެށުމުގެ ކުރީގަ މި ޕޯސްޓަރަށް ބަލާލާފިޔާ މިކަމެއް ފުރިހަމަވާނެ. އެހާވަރު. ބަލާލުމަށް އެކަނި ކަމެއް ކުރާ. ދޯންޏެއް ބަންނަސް، ގޭގެ ވެސް ބަލާލާ ބަލާ. އެއްވެސް ކަމެއް ކުރަމުން ބަލާލާ ފުރިހަމަ. ދެން އޭގެ އެއްކަމެއް ބަލާ. ބަރަކާތް ލިބޭނީ ޤުރުއާން ކިޔަވައިގެން ދެން ޢަމަލު ކުރުމަށް. ޙަދީޘް ޖާސި އެގޭގެ ބަޤަރާ ސޫރަ ކިޔެވޭ ކިޔެވޭ ގެއަކަށް ޝައިޠާނާ ދުރަށް ފިލަން ދުވާނެ. އެ ގެއަކަށް ސޫރަތުލް ބަޤަރާ ކިޔެވޭ ގެއަކަށް ޝައިޠާނާ ފިލަން ދުވާނެ. ކިޔެވުން ޝައިޠާނާ ކައިރި ކުރަނީ. އެކަމް މި ސީޑީ އަޅާ ސީޑީ ގެއްލުވާގެން ކިޔާ. އެ ނޫން ރައްކާތެރިކަމެއް. އެ ސީޑީ ކަރުބާނާ ކޮށްގެން ކިޔާ. ކޮން ފައިދާއެއް؟ ކޮން ފައިދާއެއް؟ އެ މައުލޫމާތު މާޗް ޕެނަޑޯލް ސްކޭމެ ފައިދާ، ޕެނަޑޯލް ކަރުބާނާ ނުވާނެ ފައިދާ ތަވީދެއްގެ. ކާޑެއް ޕެނަޑޯލް ކާޑެއް ވާހަކަ ސުންނާ ސުންނީ އެންމެ ސަތޭކަ ކަރުބާނާ ވާނެ. ހަމަ ކޭމަ ފައިދާ. ކާއެއްޗެއް ކައިގެން ގުޅާ އެއްޗެއް ގުޅައިގެން ބޯ އެއްޗެއް ބޮއެގެން ފައިދާ ކުރާނެ. އެހެން ޤުރުއާންގެ އަޅުގަނޑު ތަންތާނަ އެލުވާ ކުރެވޭ ބާވާލެވޭ އެއްޗެއް ނޫން، ކިޔަވައިގެން ޢަމަލު ކުރަން ބާވާލެވޭ އެއްޗެއް. އެހެންވީމަ ސަމާލުވާށޭ ކަންކަން މިހުންނަނީ އަޅުގަނޑު ތައުހީދު ގޮތުން. އެއީ ކީއްވެ؟ ޝިރުކުގެ ފާފަ އެންމެ ބޮޑު ފާފަ، އެއާއެކު މީހާ ﷲ ބައްދަލުކޮށްފި ނުފުއްސާނެ ފާފަ. ޤުރުއާނުގަ ﷲ ބުނަނީ، إن الله لا يغفر أن يشرك به ويغفر ما دون ذلك لمن يشاء. ﷲ ނުފުއްސަވޭ ޝިރުކުގެ ފާފަ ނޫން ފާފައެއް، އެކަލާނގެ އިރާދަކުރެއްވި ވަރަކަށް ފުއްސަވޭ. އެ މާނަ އެނޫން ފާފައެއް މަތީގައި އޭނަ މަރުވިޔަސް، ﷲ އާ އޭނާ ބައްދަލު ކުރި ހިނދުގަ ޝިރުކު ނުކުރާ ނަމަ، ފަހަރެއްގައި އެ ފާފައެއް ﷲ ޢުޤޫބާ ދެއްވާފަވިޔަސް، ނަރަކަ ސުވަރުގެ ވައްދަވާނެ. ނޫނިއްޔާ ޢުޤޫބާ ނުދެއްވާ، ޢަފޫ ކުރާފަވެސް ސުވަރުގެ ވައްދަވާފާނެ. އެހެން ނަމަވެސް، ޝިރުކު ކުރާ ޙާލު ތައުބާނުވެ އެ ފާފައިން ﷲ ބައްދަލު ކޮށްފިއްޔާ، إن الله لا يغفر أن يشرك به، ﷲ ނުފުއްސަވާ ޝިރުކު ފާފަ. އެހެން ކޮންމެ އެއްޗެއް. އެހެން ކޮން ފާފައެއް ފުއްސަވާ. އެހެންވެ އެންމެ ނުރައްކާ ކަމަކީ ޝިރުކު. އެއާ ނުލާ އަހަރެމެން ﷲ އާ ބައްދަލުކުރަން ޖެހޭ އެންމެ ބޮޑަށް ވިސްނަން ޖެހޭ ކަމަކީ ޝިރުކު ޢަމަލު. އެއީ މެނުން ފާފައިގެ ﷲ ފުއްސަވާފާނެ އެއްޗެއް. އެކަމަކު ޝިރުކު ފާފަ ނުފުއްސަވާނެ. ތައުޙީދުގެ އަހުލުވެރިޔަކު ދާއިމަށް ނަރަކައިގަ ނޯންނާނެ. އަބޫ ޛައްރު ރަޟިޔަﷲ ތަޢާލާ ޢަންހު ދެންނެވި، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެ ޙަދީޘް ކުރެއްވީމާ، ތައުޙީދުގެ އަހުލުވެރި ސުވަރުގެ ވަންނާނެ ޙަދީޘް ކުރެއްވީމާ، އަބޫ ޛައްރު ދަންނަވަނީ، وإن زنى وإن سرق. އޭނަ ވައްކަން ކޮށްފަ ޒިނޭ ކޮށްފަ ހުއްޓަސް ހޭ ވަންނާނެ ހޭ؟ ޙަދީޘް ކުރެއްވި، وإن زنى وإن سرق. ޒިނޭ ކޮށްފަ ވައްކަން ކޮށްފަ ހުއްޓަސް ހޭ؟ އަނެއްކާ ސުވާލު ކުރަނީ. وإن زنى وإن سرق. ޒިނޭ ކޮށްފަ ވައްކަން ކޮށްފަ ހުއްޓަސް ވަންނާނެ ހޭ؟ ޙަދީޘް ކުރެއްވި، وإن زنى وإن سرق. ޒިނޭ ކޮށް ވައްކަން ކޮށްފަ ހުއްޓަސް. ތައުޙީދުގެ އަހުލުވެރިޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދާއިމަށް ނަރަކައިގަ ނުބާއްވާނެ ކަމަށް ދޫކޮށް ޢުޤޫބާތްތަކާ ނެރުއްވާނެ. ޗާންސް އޮންނާނެ ސުވަރުގެ. ތިންވަނަ ފަހަރަށް ތަކުރާރު ކުރެއްވީމަ ރަސޫލު ޙަދީޘް ކުރެއްވި، وإن زنى وإن سرق رغم أنف أبي ذر. އަބޫ ޛައްރު ކިތަންމެ ނުރުހުންތެރި ވިޔަސް ތައުޙީދުގެ އަހުލުވެރިޔަކު ދާއިމަށް ނަރަކައިގަ ނޯންނާނެ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ސަމާލުވާން ޖެހޭ އެއްޗަކީ މި ފާފައިގެ ބޮޑުކަން ދޭހަކޮށްދެނީ ކީއްވެ އެހެންނަމަވެސް ސުވަރުގެ ވަނުމުގެ އެންމެ ފަހު ޗާންސް އޭނަ ގެއްލޭނެ ޝިރުކާއެކު ބައްދަލުކޮށްފިއްޔާ. އެނޫން ފާފަޔަކާއެކު ބައްދަލު ވިޔަސް ފަހަރެއްގަ އޭނަ ﷲ ޢުޤޫބާތް ދެއްވާނެ، ފަހަރެއްގަ ގޯސް ކުރައްވާނެ. އެކަމަކު ޝިރުކާއެކު ބައްދަލުކޮށްފިއްޔާ އެ ހިސާބުން ޗާންސް ގެއްލުނު. ދެން ނޯންނާނެ. ދާއިމަށް އޭނަ ނަރަކައިގަ އޮންނާނެ. ޤުރުއާނުގަ ﷲ ތަޢާލާ ވިދާޅުވަނީ، إنه من يشرك بالله، ހަމަކަށަވަރުން ޝިރުކު ކޮށްފި މީހާ، فقد حرم الله عليه الجنة ومأواه النار وما للظالمين من أنصار. ޝިރުކު ކޮށްފި މީހާ ދަންނާށޭ ﷲ ޤަދަރުކުރާ ހިނދުގަ އެގޮތުގަ ބައްދަލުކޮށްފި ކަމުގަ ވާނަމަ، އޭނާގެ މައްޗަށް ސުވަރުގެ ﷲ ޙަރާމް ކުރެއްވީ، އޭނާގެ ނިމުންވާނީ ނަރަކައިގަ. އަނިޔާވެރިން ނަޞްރު ދޭނެ އެއްވެސް ފަރާތެއް ނުވޭ. މި ޤުރުއާނުގަ ﷲ ވިދާޅުވަނީ. އަދި ކީއްތަ ކުރީ ރަސޫލު ބޭކަލުން ޚަބަރުތައް ބަޔާން ކުރައްވާ ޙަދީޘް ވަޙީ ކުރެއްވި ޤުރުއާނުގަ، ولو أشركوا لحبط عنهم ما كانوا يعملون. އެބައިމީހުން ޝިރުކު ކުރި ނަމަ، އެބައިމީހުން ކުރާ ޢަމަލުތައް ބާޠިލް ވީހޭ. ޚުދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުޚާޠަބު ކުރައްވާ ޤުރުއާނުގަ ވަޙީ ކުރެއްވި، لئن أشركت ليحبطن عملك. ކަލޭގެފާނު ޝިރުކު ކުރެއްވިޔަސް ކަލޭގެފާނުގެ ޢަމަލުތައް ބާޠިލްވާނެ. އެހެންވީމަ އެންމެ ބޮޑަށް ސަމާލުކަން ދޭން ޖެހޭ ޝިރުކުގެ ޢަމަލުތައް ވަރަށް ކަމީ އެއްޗެއް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، الشرك فيكم أخفى من دبيب النمل. ޝިރުކު އެއީ ތިބާމީހުން ތެރޭގަ ހިނި ފިޔަވަޅުގެ އަސަރަށް ވުރެސް ކަމީ އެއްޗެއް. ޝިރުކުގެ ތެރޭގަ ކުދި ޝިރުކާއި ބޮޑު ޝިރުކު، ބޮޑު ޝިރުކު މީހާ މިއްލަތުން އެއްކޮށް ބޭރުވާ އެއްޗެއް. ކުދި ޝިރުކު އެއީ މިއްލަތުން ބޭރުނުވާ އެ ފުއްސުމުގެ އިޙްތިމާލު ހުންނަ އެހެންނަމަވެސް ބޮޑެތި ފާފައެއް ކުރަން އެއްވަރު ވިދާޅުވަނީ ފާފައަކުން ބޮޑުކަމަށް ކުދި ޝިރުކު ފާފަ. އެ މީ ބުނާނެ މީނަ މީހަކު ނުވިނަމަ އަހަރެންވާ ސަލާމަތެއް ނުވީހޭ. މީނަ މީހަކު ނުވިނަމަ މަށެއްވާ ސަލާމަތެއް ނުވީހޭ. ކޮބާ ﷲ؟ އެމީހާ އެތަނަށް ގެނެސްދިނީ ކާކު ކޮން ފަރާތެއް؟ މީ އަޅުގަނޑު ބަސްފުޅު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުން އައިސްގެން ބުނަން، ما شاء الله وشئت، ކަލޭގެފާނަށް ﷲ އިރާދަކުރެއްވި ގޮތް. ޙަދީޘް ކުރާ، أجعلتني لله ندا، އަހަރެން ﷲ އާ އެއްވަރު ކުރީހޭ؟ قل بل ما شاء الله وحده، އަދި ﷲ އިރާދަކުރެއްވި ގޮތް. ﷲ އިރާދަކުރެއްވި. މަދީނާގެ ހުރި މުނާފިޤުން މުސްލިމުންނަށް އުނދަގޫ ކުރާތީ އަޞްޙާބުން ދެންނެވި، هلا نستغيث برسول الله صلى الله عليه وسلم، ހިނގާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުން އިސްތިޣާސާ ކުރަން، އޭނަގެ ނުބައިކަމުން ސަލާމަތްވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، إنه لا يستغاث بي، ތިމަންނަގެ ފަރާތަކުން އިސްތިޣާސާ ނުކުރެވޭނެ، މަދަދަކަށް ނޭދެވޭނެ، ނުދެންނެވޭނެ. وإنما يستغاث من الله، އެހެންނަމަ ﷲ އަށް އިސްތިޣާސާ ކުރެވޭނެ. އެހެން އަހަރުމެން ކަންތައް ބޮޑީމަ ގަބުރު ކައިރި ދިންޏާ، ކަންތައް ބޮޑީމަ ގަބުރަށް ނަދުރު ކުރަންޏާ، ގަބުރުގަ މީހުން އަހަރުމެންގެ ޙާޖާތްތައް މައްޗަށް އުފުއްލާލައިގެން ގަބޫލު ކުރަންޏާ، އޭގެ މާނައަކީ މައްކާ މުޝްރިކުން ވެސް ކުރި އެކަންތައް. މި ބުނީ ما نعبدهم إلا ليقربونا إلى الله زلفى. އަހަރުމެން އެއްޗެއް އަޅުކަން މި ކުރަނީ އަހަރުމެން ﷲ އަށް ކުރާ ވަސީލަތެއް ގޮތުގައި. ހަމަ އެގޮތަށް ގަބުރު ބޭނުންކޮށްފިއްޔާ، ވަލީވެރިން ބޭނުންކޮށްފިއްޔާ، ވަލީވެރިން ވާހަކަ ދެއްކުނީމަ ހަމަ ވަރަށް މުހިންމު ވާހަކަ ދައްކާލަން ޖެހޭ. ބައެއް ބޭފުޅުން ފާޑެއް އެއްކުރާނެ އަޅުގަނޑުގެ ޒިންމާ ކިޔާނީ. އަޅުގަނޑުގެ ތެރޭގަ އެންމެ މީހުން ފޯރިއަޅާ އެންމެ ބޮޑަށް ދީނީ އެއްޗެއް ކަމަށް ހަދައިގެން ކިޔެވޭ އެއްޗަކީ، އަދި އެ އެއްޗެއް ނުކިޔާނެ ކަމުގަ ވާނަމަ މީހުން އިސްލާމް ދީނުން ބޭރުވާ ވަރަށް ބެލެވޭ އެއްޗެއް ފާތިޙާ. އެހެން. މީހެއް އިސްލާމް އޭގެ މައްޗަށް ހުއްޓި ހުންނަ ކަންތަކީ ފާތިޙާ. އެ ކިޔަންޏާ އެ މުސްލިމެއް، ނުކިޔަންޏާ އެ ކާފަރެއް ކަމަށް ބައެއް މީހުން ދެކޭ. އެކާ ހިސާބަށް ގޮއްސަ ބޮޑު އިސްލާމް ދީނުގެ ރުކުނެއް ކަމަށް ބައެއް މީހުން ދެކޭ އެއްޗެއް ފާތިޙާ. އެކަމަކު ފާތިޙާ ބަލާލަ. އަޅުގަނޑުމެންގެ ދިވެހިރާއްޖޭ ކުރީގަ ހަމަ އެއްކަލަ ގަބުރު އަޅައިގެން ވަރަށް ތަވާފުކޮށްގެން ނަދުރު ކުރެވެން ޒަމާނެއް ހިނގައްޖެ. ރާއްޖޭގެ ނޯންނާނެ މީހުން އުޅޭ ރަށެއް ފަޅުރަށެއްވިޔަސް މީހުން އެތާ އުޅެން އެންމެ ފުރަތަމަ މިސްކިތަށް ވަންނަ ކުރިން ޒިޔާރަތް. އެއީ ކީއްވެ؟ އެއީ ނެޓްވޯކް މައްޗާ ގުޅޭ، އިންޓަރނެޓް ގުޅޭ. އޭނަ ސީދާ ނުދެންނެވޭ. ގިރާ ބޭނުން ބަތަލޭ އެންޓަނާ ޖަހާ ކޮންމެ އެންޓަނާ. އެއާ ގުޅިގެން މައްޗަށް މި އަރަނީ. އެހެން ފުރަތަމަ ނެޓްވޯކް އަޅަން ޖެހޭ. އެހެން އަޅުގަނޑުމެން ހަނދާން ހުރޭ އަޅުގަނޑުމެން ކުރި ޒިޔާރަތް. އަޅުގަނޑު އަޑުއަހާ އެއީ އަޅުގަނޑު މުސްލިމްކަން ކޯޗު ކަހަލަ ޒިޔާރަތެއް. މި ކުރަނީ މަރަވަޅި ތިބޭ ކަހަލަ ޒިޔާރަތެއް. މަރަވަޅި ތިބޭ. މަރަވަޅި އެއީ ބަލިވެރި ކަހަލަ އެއްޗެއް ނޫން ކުރީ. މީހެއް ނޫން. އޭ ދެން ފައިވާން. ދެން މި ގޮތަކީ އަޅުގަނޑުމެން ހުޅަނގު ފަރާތު ގޮނޑުދޮރު ހުންނާނެ ޒިޔާރަތް. ޒިޔާރަތް ގޮނޑުދޮރު ހުންނާނެ ގޮތަކީ ޒިޔާރަތް ގިރަން ފެށި. ގިރަން ފެށި އޭރު ހުރި ކަތީބެއް، ކަތީބަށް ކާފު ކިޔާ ކުއްޖަކު އަޅުގަނޑަށް ކިޔާދިން މި ވާހަކަ. ބުނި މި ކާފައެއް ބުފަރުގަ ފެންނަނީ އެ އާދަމްބެ ކިޔާނެ. ވަގުތު ނެގޭ އާދަމް. އާދަމާ މަރަކަށް ނެތޭ މިތާ އޮވޭ. ގިރަން ފެނި. އެހެން ތިމަންނަ ހިމާޔަތްކޮށްދޭށޭ. މި ކާފަ އަނެއް ކުރިއަށް ގޮސް ކުންނިކޮޅެއް ގޮސް ޒިޔާރަތް ދުވާލާ ގޮސް ތަންކޮޅެއް އެއްކޮށް ޒިޔާރަތް ގެ. އަދި މި ބަލާ. ބަލަ ގިރާވަރު ގިރަނީ. އަޑިއަށް ވެއްޓި ގިރާވަރު މަތިވަޑާމަ ގެންދިޔާ ހިސާބު. ކޮންމެ މީހަކު ތިބެ ނޫނޭ. ޝިރުކު ކުރާނެ ތަން އެބަހުއްޓެއް ނޫން. އެއީ ޝައިޠާނާ ބޭނުން ވަގެ. އެ ދޮންވެލިޔާ، ކާލިލާ، ދެން ކަމެއް ކުރާ ކިޔާ. އެ ކޮންމެ ރަށެއްގަ ވެސް ހުންނާނެ އަޅުގަނޑުމެންގެ ޒަމާނު، ކުރީ ޒަމާނުގެ ޒިޔާރަތް. މި ޒިޔާރަތް ހަދާގެން އެވެންތެރިކޮށް ބޮޑުކަމެއް ކިޔެއްޖިއްޔާ، ބައްލަވާ ރާއްޖޭ ހުންނާނެ ބައެއް ރަށްރަށް ކުރީގެ އޭނަ ބޮޑެތި މީހެއް މަސްދޯނި ފަހަރު ބައެއް ރަށްރަށާ ހަމަޔަށް އަރާ ރިޔާ ތިރިކޮށް ފަލިޖަހާފަ ގެންދާ ރަށްރަށް. ޒިޔާރަތްފުޅަށް ގެންދަވަމުން. އެހެން ބޮޑެތި މަސްދޯނި ފަހަރު ބައިވެރިވެ އެކުވެރިން ފަލިޖަހާފަ އެރަށު އެއްކޮޅުން އަނެއްކޮޅަށް ރިޔާ ނުނަގާ ވެގެން އެރަށު ހުރުމަތަށްޓަކާ. އަޅުގަނޑު މަދީނާ ގޮތް މަދީނާ ގޮތް ނޫނޭ. ރަސޫލު ޞައްލަﷲު ޢަލައިހި ވަސައްލަމް ޒިޔާރަތް ހިތާ އެކައި ބަންދު ކުރުމުގައި. ފާތިޙާ ފަތުވާ ދައްކަމުން. މި އިސްލާމް ޖޭސީ ނުބަ ގޯހެއް ވެއްޖާ މި ދޫކޮށްލަން އަޅުގަނޑު އެނގުނީމަ. އެއީ ކީއްވެ ގޯހަކާ ﷲ ބައްދަލުކޮށްގެން ނުވާނެ. ފާތިޙާގެ އެންމެ ފުރަތަމަ ވަނީ ވަލީވެރިންގެ ފާތިޙާ. ވަލީވެރިންގެ ފާތިޙާ ބައްދަލު ކޮށްދެއްވަން އޮންނާނެ. ފާތިޙާ އެނގޭ ބޭފުޅުން ދިއްބާނެ ކަންނޭނގެ. ފުރަތަމަ ވަލީވެރިންގެ ފާތިޙާ ފައްޓާފައި ސުލްޠާނުލް އައުލިޔާ. ސުލްޠާނުލް އައުލިޔާ އެއީ ވަލީވެރިންގެ ސާހިބާ. ވަލީވެރިންގެ ސާހިބާ އެކަން ރަސޫލު އެއީ މަތީ ވަލީވެރިން. ސުލްޠާނުލް އައުލިޔާ އޭގެ ތެރޭގައި މީހުން ސިފަކޮށްފާނެ ކާކު؟ ޢަބްދުލް ޤާދިރު ޖީލާނީ ގޮސް މި ވަލީވެރިންގެ ސާހިބާ. އަލްޣައުޘު އައްޞަމަދާނީ. އަލްޣައުޘު އައްޞަމަދާނީ. ޣައުޘު މާނައަކީ ޣައުޘު، ދެން މި ޣައުޘު މާނައަކީ މައްދާ އޭގެ ތެރޭގައި މެދު. ޚުދު އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވި، إنه لا يستغاث بي، އަހަރެން ކިބައިން އިސްތިޣާސާ ނުކުރެވޭނެ. ފާތިޙާ މިކުރަނީ އަލްޣައުޘު އައްޞަމަދާނީ. ޞަމަދު މާނައަކީ قل هو الله أحد، الله الصمد. އެހެން. ޞަމަދު މާނައަކީ ހުރިހާ ފަރާތްތަކެއް އެފަރާތްތަކަށް ބޭނުންވާ، އެފަރާތެއް އެހެން އެއްވެސް ފަރާތެއްގެ އެހީތެރިކަން ބޭނުން ނުވާ ފަރާތް، ފަރާތް. ހުރިހާ އެއްޗެއް އެތަކެއް އެފަރާތެއްގެ ޙާޖަތަށް ބޭނުންވާ، އެފަރާތެއް އެހެން އެއްވެސް ފަރާތެއްގެ ޙާޖަތަށް ބޭނުން ނުވާ ފަރާތް، ފަރާތް. އެ ﷲ. الله الصمد. الله الصمد. الله الصمد. އެކަމަކު ފާތިޙާ ކިޔަވަނީ الغوث الصمداني عبد القادر الجيلاني. الغوث الصمداني عبد القادر الجيلاني. ކޮންތާކު ވަންނާނެ އަހަރުމެން ކިޔާ؟ އިސްތިޣާސާ ކުރެވޭ ޞަމަދުވަންތަ ފަރާތެއްކަމަށް ޢަބްދުލް ޤާދިރު ޖީލާނީ. نور الله ضريحه. އެހެން ޟަރީޙަކީ ގަބުރުމަތީގަ އަޅާ ގުއްބު. އޭ ގަބުރުމަތީގެ ގުއްބަރާ. އޭނަގެ ޒިޔާރަތަށް ރަޙްމަތް ބަހަރު ގަބުރުމަތީ އިމާރާތްކުރުން ޙަރާމްކަމެއް މަނާކަމެއް. ތަރުތީބު ބަލާ ގޮތްތަކެއް. ފޮތްތަކެއް ލިޔެކުރާނެ ގަބުރުމަތީ އިމާރާތްކުރުމަކީ ޙަރާމްކަމެއް އިމާރާތެއް ތަޅާލަން ޖެހޭ. ތަޅާލަން ތަރުތީބު ބަލާ ބޮޑު ތަރުތީބު. ބަލަ. ޒުހުރު ކަމާލު ކާލެ. ބޮޑު ތަރުތީބު އޮންނާނެ ލިޔެވެސް މި ގަބުރުމަތީ އިމާރާތްކުރުމަކީ ޙަރާމްކަމެއް ކަމަށް އިމާރާތެއް އަޅާ ހުރި ނަމަ ތަޅާލަން ވާޖިބުވާ ހުއްޓޭ. އެކަމް އެ ކަމެއް ނުކުރާ ދުޢާ ކުރުން. ގުއްބަ، ގުއްބަ ވަޅާ މަނާ. ކުރިއަށް ވަޑައި ވިދާޅުވި. ކޮން މަޒްހަބެއްގެ ކޮން އަގީދާގެ ބައެއްކަން އަނެއްކާ ފޮތުގަ ބަޔާންކޮށްފަ. އިނގިރޭސި ކުރީ ސޫފީ މަޒްހަބެއްގެ ބައެއް. ސޫފީ މަޒްހަބެއްގެ ބައެއް މުޅި ދަރުބާރު ވަޑައި ކުރުން. ދެން ފާތިޙާ ފޮތުގަ ކުރީ ބަޔާންކޮށްފަވަނީ، ثم إلى أرواح ساداتنا الصوفية، ثم إلى أرواح ساداتنا الصوفية في مشارق الأرض ومغاربها. އެހެންނޫންތޯ؟ ދެން އަހަރުމެންގެ ސޫފީ ޢިލްމުވެރިންނަށް، ސޫފީ މަޒްހަބުގެ ޢިލްމުވެރިންނަށް. އިމާމް ޝާފިޢީ ސޫފީއެއް ނޫން. އިމާމް ޝާފިޢީ އެއްވެސް ފަތުވާއެއް ސޫފީ މަޒްހަބު އެއްވެސް ޢަޤީދާ. ثم إلى أرواح ساداتنا الصوفية، ދެން އަހަރުމެންގެ ސޫފީ ޢިލްމުވެރިންނަށް ދުނިޔޭގެ މަޝްރިޤާ މަޣްރިބުގައި ވާ. އޭގެ ހުންނާނެ، އޭގެތެރޭގަ އަބޫ ޙަނީފާ ވެސް ހުންނާނެ، އޭގެތެރޭގަ އިމާމް މާލިކް ވެސް ހުންނާނެ، އޭގެތެރޭގަ އިމާމް އަޙްމަދު ވެސް ހުންނާނެ، އިމާމް ނަވަވީ ވެސް ހުންނާނެ. އެކަމަކު އަހަރުމެން ކޮންމެ ކޭމެއް ހަދާގެން ثم إلى الغوث الصمداني عبد القادر الجيلاني ثم إلى أرواح ساداتنا الصوفية في مشارق الأرض ومغاربها. لا حول ولا قوة إلا بالله. މުޅިން ގަބޫލު ނުކުރޭ. ކިހިނެއް ހުއްދަވާނީ؟ ކުރާ ދުޢާއެއް. ކޮންކާ ދުޢާއެއް؟ ހުއްދަވާނީ ކިޔާ. މީ ސަމާލުވާންޖެހޭ. އަޅުގަނޑުމެން ﷲ ތަޢާލާ ފިޔަވާ އެހެން ފަރާތްތަކުގެ އެހީތެރިކަމަށް މައްޗަށް އެދުމޭ އެއީ ބޮޑު ފާފައެއް. އެކަމަކު އެއީ އަޅުކަމަކަށް ހަދާނަމޭ، އެއީ އޭގެ މައްޗަށް މިއަދު އިސްލާމްކަން ސާބިތު، ނަމާދު ނުކުރިޔަސް، ޒަކާތް ނުދިނަސް، ރޯދަ ނުހިފިޔަސް، އަހަރު މަހަށް ފާތިޙާ ކިޔަވަނީ މުސްލިމެއް. އެކަމަކު ބަލަ، މި ނަމާދު ކޮށްފަ މިހާ އެ ކިޔެވިޔަސް އެ މީހާގެ ޢަމަލުތައް ބާޠިލުވާ ކަމެއް. އަދި ނުކުރާނެ ކަމެއް. އެހެން ވިސްނަންޖެހޭ. ގޯހޭ އިންވެލި ވަނީ ގޯސްވީ. ގޯސް އެކުން ޖެހޭ. ހުއްޓާލަން. ނުކޮށްލަން ޖެހޭ. މީހުން ކިޔާ އެއްޗަކަށް ނޫން ބަލާނީ. އެއީ ﷲ ތަޢާލާ ހިސާބު ކުރުމަށް ދިމާ ކިޔާ. އަމިއްލަ ތަރުޖަމާ ވިދާޅުވެ ނެތްޏާ ތަރުޖަމާ އެނގޭނެ ގޮތުގަ ވިދާޅުވެ ކީކޭތޯ މިއޮތީ؟ މި އެއްޗެއް ބުނާ މި އަވަލު ބުނެވޭނީ ފޮތުގަ އެއްޗެއް ނުބަލައޭ. އަޅުގަނޑު ކީއްވެ އަޅުގަނޑު މިސްކިތު ތަރުޖަމާ ކޮށްދިނީމަ ބައެއް ކުދިން އެނގޭނެ. ގެނެސް އިނގޭނެ ކުދިން. ގޯސް، ގޯސް. ތައުހީދު އަހުލުވެރިން އެންމެ ރައްކާތެރިވާން ޖެހޭ އެއްޗަކީ ތައުހީދު. އަދި އެންމެ ބޮޑަށް ސަމާލުވާން ޖެހޭ ޝިރުކުގެ އެންމެހާ ޢަމަލު. އެފަދަ ކަންކަން އަޅުގަނޑު ކޮށްގެން ނުވާނެ. އެއްވެސް ހާލެއް. އަޅުގަނޑާ ދިމާވި އަދި ހަމަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ތާޖުފުޅު ލިބޭ ދުޢާއެކޭ ކިޔާ މީހަކު ދެއްކި އެއްޗެއް މީ. އެއްވެސް ޙަދީޘް ފޮތެއްގަ ނޯވޭ. އެއްވެސް ޙަދީޘް ފޮތެއް. އެކަމަކު އެބޭފުޅުން ގަބުރީގެ ލިބޭ އެއްޗެއް ގަބުރީގެ ދުޢާ ލިބޭ އެއްވެސް މީހަކު ދައްކާފަ ވާހަކަ. އެކަމަކު ދުޢާގަ ހުރި ބައެއް ދުޢާތަކުގެ ތެރޭގައި ފަންޑިތަ ބޭނުންކުރާ ދުޢާއެއް އޭގެ ހުރި. دافع البلاء والقحط. ބަލާވެރިކަން ދުރުކުރާ ވާރޭ އަހަރުމެން މައްޗަށް ވެއްސަވާ ކަލޭގެފާނޭ. ބަލާވެރިކަން ދުރުކުރާ. ކޮ ދެބޭ މާނަސްކުރ ތިމަންނަ ކިބަސްކަ މިލްކުވެގެން ނުވޭ. ތިމަންނަ ކިބަސްކަ މިލްކުވެގެން ނުވޭ. އެކަލޭގެފާނު ހަނގުރާމަތަކުން ދަރިވަޑައިގަތީ ﷲ ގެ މައްސަލައެއް ކަލޭގެފާނު ތިބެނީ. އިލާހުވަންތަކަމުގެ ބާރެއް ކަލޭގެފާނު ތިބެނީ ނޫން. އެހެނަސް އޭގެ ހުރި ހަމަ މިހާރު އެއްޗެއް. މިކަންކަމަކީ އަޅުގަނޑު ވިސްނާ ސަމާލުކަން ދޭ އެއްޗެއް ނޫން ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން لا إله إلا الله ކިޔަސް، އަދި އެހެނިހެން ޢަމަލުތައް ކުރިޔަސް އަޅުގަނޑުމެންގެ އެންމެ ހެޔޮ ޖަޒާއެއް ލިބި، ނުލިބި ހިނގާދާނެ ކަންކަމަކަށް އަޅުގަނޑު ވިސްނާ ސަމާލުކަން. ހަމަ އެހެން ބަލަ. މައުލޫދު. މައުލޫދު ތެރޭ ހިމެނޭ ބައެއް ޢިބާދަތް. އަޅުގަނޑު ކިޔާ ބުރުދާ، ރާއްޖޭ ބުރުދާއެއް ވަރަށް މަޝްހޫރު. ބުރުދާ، ކޫސޭގެ ބުރުދާ. ބުރުދާގެ ބައި، ބައި، އިމާމު އަމިއްލައަށް މަނެ ބައްލަވާ ބުރުދާ މި ޢިބާރާތުން އަމިއްލަ ޢަޤީދާ ބަލާފަ މީހުން ގޯސްތައް ބައްލަވާ. ބުރުދާގެ ބައި ދެންނާނެ. وإن من جودك الدنيا وضرتها. وإن من جودك الدنيا وضرتها. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ދީލަތިވަންތަ ވޮޑިގަތުމޭ ދުނިޔެއާ އާޚިރަތުގެ ހުރިހާ ނިޢުމަތްތަކަކީ ކަލޭގެފާނުގެ ދީލަތިކަމެއް. ﷲ ފަރާތުން ނިސްބަތް ކުރާނެ ދީލަތި. وإن من جودك الدنيا وضرتها وإن من علمك علم القلم واللوح. ކަލޭގެފާނުގެ ޢިލްމުގެ ތެރޭގައި ޤަލަމުގެ ޢިލްމާ ލައުޙުލް މަޙްފޫޡުގެ ޢިލްމު ވަނީ. ޤުރުއާނުގައި ވަނީ ކިހިނެއް؟ قل لا يعلم من في السماوات والأرض الغيب إلا الله. ޣައިބު އެނގެން ނުވޭ ކަލޭގެފާނު. ولا أقول لكم إني أعلم الغيب، ތިމަން ނުބުނަން ތިމަންނަ ޣައިބު އެނގޭ. ولو كنت أعلم الغيب لاستكثرت من الخير. ތިމަންނަ ޣައިބު އެނގޭނަމަ ތިމަންނަ ހެޔޮކަންތައް އިތުރަށް ކުރީމު އަދިވެސް އިތުރަށް. وما مسني السوء، ތިމަންނަގެ މި ސުންނަތުން ގެއްލުމެއް ނުޖެހުނީ. އެކަމަކުވެސް ހަމަ ބާރު ގޮސް ހަމަ އެކަން ކޮން ކީއްވެގެން ނަމާދު وإن من علمك علم اللوح والقلم، ކުފުރެއް ނޫން. އިސްލާމް ދީން. އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ކާރުގައި ގޮތެއް ހިޔާލުކުރެވެން ނެތީ. އެހެން މިކަންކަމަކީ ސަމާލުވާން ޖެހޭ އެއްޗެއް. لا إله إلا الله ރައްކާތެރިވާން ޖެހޭ ތައުޙީދު ކަލިމައަކަށް ﷲ އިޚްލާޞްތެރިކަމާއެކު ބައްދަލުވެ ޝިރުކު ނަފީކޮށް ކުރާ ކަންކަމުން ސަލާމަތްވެއްޖެއްޔާ އެއީ ކާމިޔާބުވާން ޖެހޭ. އެހެން ނޫނިއްޔާ ދަޢުވާއަކުން އަހަރެމެން ކާމިޔާބު ނުވާނެ. އަޅުގަނޑު ދުޢާއެއް ކުރަން އެންމެންނަކީ ތައުޙީދުގެ މަތީގަ މަރުވެދާ އަޅުގަނޑުގެ އެންމެ ފަހުގެ ކަލިމައަކީ لا إله إلا الله ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. އަދި ޝިރުކުގެ ފޮރުވިފައިވާ ކަންތަކާއި ފާޅުވެފައިވާ އެންމެހާ ކަންތަކުން އަޅުގަނޑު ސަލާމަތް ރައްކާތެރިކޮށްދެއްވުން. هذا وسبحانك اللهم.